네, 안녕하세요. 경상북도하고 남도를 총괄하고 있는 남부지방총장 최영태입니다. 오늘 그 경북 스페셜 경영대회 저에게는 뭐 남다른 뿌듯한 느낌이 와고 있습니다. 특히 제가 20여 년 전에 산림청에 근무할 때 스페셜 그다음에 휴양림 업무를 담당하는 사무관이었습니다. 그때 스페셜가가 원래는 시작을 제도와 먼저 시작한 게 아니라 민간에서 우리나라에서 휴양이라는 업무를 처음 들어왔고 20여 년 전에 문화휴양법이 그때 제정되면서 제가 담당 사무관 때 법 제정하면서 그렇게 스페셜가가 됐고요. 지금 20여 년이 흘렀습니다. 제가 남부청장 하기 전에 국립수무원장 할 때 스페셜가 분들 이렇게 같이 일할 때가 있었는데 볼 때마다 국립수무원에서 방문객들이 제일 만족하는 게 뭐냐 물었을 때 스페셜가가 너무 잘해줘서 너무 감사하다. 문학이면 문학, 어, 뭐 어떤 음악이면 음악, 그 밖에 스페셜이면 스페셜, 모든 게 못하신 분이 없다. 그래서 우리 스페셜가 분들이야말로 다재다능하지 않을까. 그래서 음악부터 예체능부터 다양한 힐링, 그 밖에 사회 문화 전반적인 거를 다 다루지 않는 그런 분야의 전문가라고 생각합니다. 그래서 아까 박근수 국회의원님이 말씀하셨듯이 사가 아니라 가가 된 이유가 그렇게 있지 않을까 생각됩니다. 아무쪼록 오늘 경북 스페셜 경연대 이렇게 회장님이 이렇게 준비해 주셨고 많은 분이 참석해 주셔 오셨는데 주인공은 여러분입니다. 특히 스페셜의 미래 여러분한테 달려 있고 무궁무진하게 발전할 수 있고 그러기 위해서는 여러분의 창의력 더불어서 적극적인 어떤 정책의 지원 그 밖에 여러 가지 네트워크 이런 것들이 다 같이 이루어졌을 때 시너지를 낼 수 있을 거라고 믿습니다. 남부청장으로서 마지막으로 항상 우리 도, 그다음에 시, 군 협조해서 여러분의 더욱더 발전을 지원하도록 노력하겠습니다. 네, 감사합니다.